來，鄉親朋友，歇睏過後，轉到福氣來了這節目个現場囉吼。這今晡日呢，來紹介這新屋个哦，這個畜鵝个這部分哦。𠊎講到啊吼，鄉親朋友可能啊吼，會試著講，淨知講這個新屋个鵝肉一等出名，毋知講其實吼，在這個恁好食个鵝肉吼，這大家吼，當多人哦，佢兜來煞猛打拚个過程當中有食得著咧吼。頭先來提到个這個鵝啊吼，𠊎俚个這個食這個草啦，食這個，𠊎講到礱糠這兜，油糠哦，油糠、米糠這兜哦，哦，這真經係完全係植物个啦吼，還過底背肚个植物亂拍當多吼。講到這位呢，𠊎做得問一隻問題哦，係畜一隻鵝哦，對這個，𠊎講鵝對，你講出卵殼開始，吼，恁樣係開始畜个咩吼？恁樣幾久个時間正做得食？ 普通啊，佢南部个飼料鵝啊，係畜80零日定。 80零日。 係，𠊎也有。 80零日係兩隻零日，無到3隻月哦，無3隻月。 𠊎這个鵝呢，全部畜肥有熟水， 有熟水。 有四，120以上，120。 120日。 三四個月。 4個月，有120日，這恁久个時間哦，有4隻月了吼。 係。正有七個賣。 哦，恁樣去。 所以講，恁樣𠊎特別比較有嚼勁，有該鵝肉咯，像該水果樣，有新熟个。 哦，有熟个啊，吼，食起來正會好食。假使這個果子無熟个時節吼，相反下食來就無該味緒哦，就無恁少，無恁好食个，無甜這兜啦吼。好，講到這位啊吼，鵝肉，係。 還記得有飼料鵝肉當熟，成本非常貴。 成本較貴哦，因為佢个這飼料愛用較多， 係啊， 所以佢無辦法畜到恁久。毋過也有熟摎無熟，這所長係當多當大个啊。吼，佢食起來也係品質各方面味道。好，這就講到𠊎俚畜个這個鵝，最少有這個4隻月个時間，𠊎正做得飼啊，正做得拿來賣，吼，這係鵝啊，吼。另外呢，𠊎俚這個鵝來講啊，吼，𠊎俚就分這個生卵个， 有， 也係 種鵝，係生卵種鵝， 種鵝个， 有種个。 也一般來講，種鵝个係較多，也係專門種鵝个係有个數量有多無？ 數量當然無个有恁多啊。 做種个咩吼？ 做種較少啦。 較少个哦，吼，係專門出卵个啦，吼。好，這部分恁樣講到，這時節可能鄉親朋友啊，吼，𠊎講，老歸儕可能大家係知講這個鵝肉，吼，𠊎俚去到這個市場啦，吼，你愛買鵝肉个時節，愛仰般來挑擇？上擺下去市場看到這蘇婆伯姆吼，其實真正當強，愛看啊看啊，吼，係知講哪隻吼有熟無？吼，有𠊎講到下肚好無？ 有肥無？ 有肥無？你也愛看下係知咧呢。做得來摎𠊎鄉親朋友像講，當多後生人可能乜無麼知，有兜人佢毋識去菜市場个人乜毋知。 係啊， 做得講下講，你愛仰般挑擇無？ 就是看落該，看該个，佢像佢煮好个來講， 煮好个。 看落，看下有肉，無骨，對吧？無看落骨硬硬，就好啊。 做毋得骨硬硬，第一點，骨硬硬，還係莫去討佢个。 係啊，該啥東西。 啊，你愛看佢煠好，煠好啊，煮熟个時節啊，還有麼个？莫骨硬硬以外，還愛看麼無？ 佢可能有新鮮無？ 有新鮮無？ 有兜人買隔日个，硬硬个，有爭。 隔日个摎當日个仰般看？ 無共樣，該看，無你該樣，該色料啥無共樣。 色料無共樣。 比較， 基本下， 烏色樣。 較烏色个哦，係。 鮮豔比較光澤比較好啊。 哦，恁樣形啊吼。所以，𠊎俚這係去市場買這個鵝肉个時節，你鄉親朋友自家就愛略略个擇下咧吼，毋好講看到這个係直接摎佢買，毋過這个剁盤剁好个，這敢看得出，像𠊎俚現場這，吼，這係有像頭先提到个，有恁樣金頭金頭啦吼，這个看起來會做得咧吼，也毋係講色當暗恁樣形吼，這係講大體恁樣个，這情形應該係無問題。現煠个，現煮个。 現煠現煮个吼，恁樣吼。好，你講到這位啊，可能鄉親朋友係講，這現煠現煮，食起來毋知仰般形吼。這大體來，你鄉親朋友做得來看下吼，哇，這係你兜頭先正來剁好个恁樣，這正經恁樣看起來係，仰般講咧，佢有當切到恁薄係麼原因？ 切到个鵝肉切成粉，無啊。 所以鵝肉愛食較薄兜啊。 毋使係啊，係。堵好就好啦，毋係講，忒薄毋好，忒粉乜毋好。 忒薄乜毋好，忒粉乜毋好。好，這下你這位吼，來食鵝肉个時節，會建議大家仰般食？這下，你比如講，像𠊎這下看到个，這係你个 豆醬。 豆醬，在這个新屋這位，你食鵝肉定著愛有這个豆醬來 來搵， 搵這豆醬，啊，假使直接食咧？ 直接食袂做得，該原味，原味。 好，𠊎來試看一下豆醬个感覺。這个食頭前講到有肉香， 係啊， 有腥啊，還過有這个甜味， 係啊，有鵝肉个香， 有鵝肉个香，毋過，閣加這个豆醬个感覺哦，對這个嘴裡背肚个香氣啊吼，有個無共樣个。𠊎講加一隻豆醬，有無？所長，恁多這豆醬係仰般做出來个？ 佢豆醬係該台灣，佢做个，你農家人呢，台灣講个，無錢好買豆油，就做了个米啦煮飯，摎黃豆用來煮煮煮，變發个。 米係𠊎等一般个米，也係無共，有特別糯米也係麼米？ 無，也有糯米啊。 糯米，米全做得， 米啊。 摎放米，摎豆醬。 毋係，摎黃豆。 哦，摎黃豆啊，去發就按做這， 煮啊，按做煮好， 煮好， 去發。 分佢發。 係。 哦，你愛加鹽無？你本身就有。 會啦，當然愛加啦。這無有比例个。 哦，比例啦吼，正經个吼，這个鵝肉吼，這食起來哦吼，佢自家个這个甜味還有吼，腥啊个部分乜當腥啊吼，這毋會像有兜个講，畜飼料个，上擺還會有一兜講臭臊个味，飼料味。 个臊嘿。有个腥味。 這下食起來，食起來，𠊎這嘴尾還會用甘甜甘甜哦，係這豆醬个原因無？ 毋會講有个腥味，毋會啊。 係，毋會，毋會，正經當好食吼。所以講，難怪啦吼，鄉親朋友來到這新屋，定著係愛來食這新屋个鵝肉，吼，有這个甘甜呀，嘴尾个回甘以外，食起來吼，有腥啊，有好食，有這个鵝肉个香味，毋會講像人講个這个，你有个臭臊味，飼料鵝，毋會恁樣形。好，這係到新屋，你客家庄也食得到恁樣个這个搭配个這个鵝肉个吼。好，講到這位啊，你鄉親朋友這下曉得擇這个熟个，吼，已經恁樣煠熟个、煠過个這个鵝肉咧。假使𠊎係愛去買鵝，𠊎轉去可能愛畜加幾日也仰般形哦。這時節𠊎做得去擇這个，去鵝場裡背肚來看，著無？這時節仰般擇？ 因為該鵝吼，佢自家煮出來畜个，因為樣，像你个鵝啊，个一般个動物啊，吼，會驚生份，分捉下去，人講會畜種， 毋好恁樣。 該人講係賣鵝肉食啊，最 恁樣。啊，假使𠊎等屋下自家來畜這个鵝仔啊吼，因為都莊下大地會有嘛吼。你看，當常𠊎來問个係講，啊仰般看佢有熟水無？無像你講過分遐，有熟水無？恁樣，仰般看？所以講，你講畜120日係做得个咩？吼， 跟這，其實做个鵝仔係知啊，畜其實係知啊。該不能真18日有看啦，有看得識啊。 18有看得識啊，假使無經驗个，你通仰般看？ 係啊，係啊，看毋識啊。所以也做得畜滿意來，你說，等機器咧，恁樣就好咧。 你講鴨仔啊、雞仔啊，看佢个這个麼个，嘴頂高這位哦，有一張講有等肉哈，鵝公喙哈，也係鴨公喙。 該種个，鵝公髻啊。 哦，鵝公髻歹勢哦。鵝公髻。鵝公髻个位所哈。 無，該當老啊，有該普通个畜，年零人有該髻。 哦，畜年零正會有， 該種，該愛做種个人。 哦，所以係做毋得對這兜部分恁樣來看出來。哦，所以講真經就愛落經驗个正會知啦，吼。上擺還恁樣這位聽著啊，該位聽著啊，吼，無問清楚，真經係無了解个哦。 係，用講个毋會準啊。 係，用講个毋會準，還係愛其實這个經驗哦。𠊎講，有畜一駁个過後，當然𠊎係較曉得，啊，知得仰般係做得个啊，做毋得吼，也都全部這講也愛其實這个經驗个了吼。講到這位，還過𠊎知鵝卵會，𠊎講生卵咩吼？講到這个鵝卵現場看得著，哇，恁大隻啊！這恁大隻个鵝卵，佢這產量有幾多？這个來講， 係，𠊎這土鵝啊，產量啊，一年啊，這生30零隻呢。 30零隻定定。 27隻个定啊。 恁樣一年呢，當少呢。 係，當少。 係因為恁大隻，所以量較少。好，係，這鵝吼，𠊎等講一般个雞卵啦，吼，也係鴨卵啦，吼，𠊎等可能就啊，買轉去講到放到毋會曬到日頭个位所，吼，係做得啊，有兜係講愛有洗過个啊，吼，係愛冰到見到冰箱內去哦。像這鵝卵啊，做得摎大家來講下吼，佢愛買轉去過後，還過仰般擇吼，先講仰般擇，過來講買轉去過後，愛仰般去放。 普通个鵝卵當少買。 鵝卵當少。 因為佢係孵出子个嘛。 係。 還子子有多少，該才有好買，普通當少啦。 普通當少。係，𠊎買轉去，𠊎吂曾好食，做得放幾久个時間？有兜講做得放一隻月，有兜講做得放一禮拜。 你攏係出農場放真久多，還看你卵生到新鮮毋新鮮啊。 係啊，係啊。 一兜个卵啊，堵到水，浸到水个都毋耐放。 所以卵最驚个係堵到水，摎浸到水，係毋耐放咧。 啊，你燥燥就毋會啦，毋會。啊，該个出農場做个。 這下畫面上看到个，這係麼个？你照麼个東西？這下電視頂高你看到个，這係緊照，照光係啊？係，這係仰般形呢？來摎大家講下。 你照，照看有子無子啊。 哦，恁樣形吼。好，你講照這个有子無子吼，所以講做得出這个鵝毛，係，恁樣形。 啊，這照無子个時陣拿起來。 恁樣好，來，𠊎等啊，先講到這位啦吼，這个當然還有其他个這个內容，愛來摎大家來分享，先到這位來尞下。 好。